ఈ అప్లయన్సెస్‌కి కస్టమ్ మేడ్ చేయొచ్చా? అండ్ ఆల్సో ఎంత రోజులు అవి లాస్ట్ అవుతాయి? ఇప్పుడు మనం ఆన్లైన్లో చూస్తాము 599, 799, 1699కి అప్లయన్స్ అమ్ముతారు. అది మన నోట్లో ఫిట్ అవ్వదు. బట్ వెన్ ఒక స్లీప్ స్పెషలిస్ట్ డాక్టర్ నుంచి రిఫరెన్స్ వచ్చినప్పుడు యూ నీడ్ టు డూ అ కస్టమ్ థింగ్. అంటే మన జాబ్కి తగ్గట్టు మనకి ఎంత అడ్వాన్స్మెంట్ రావాలి, మినిమం ఎంత ఉండాలి, మ్యాక్సిమం ఎంత ఉండాలి క్యాలిక్యులేషన్ చేసి a trained dental sleep medicine specialist can actually determine how it has to be done. And custom చేసింది యూజువల్గా కంఫర్ట్ జోన్లోనే ఉంటారు. అండ్ అది సరిగ్గా క్లీన్ చేసుకుని కరెక్ట్గా వేర్ చేస్తే ఐ థింక్ 6 months to 1 year వెరీ ఈజీగా మెయింటైన్ చేస్తారు పేషెంట్స్. బట్ ఇన్ ద ప్రాసెస్ పాలిసోమ్నోగ్రఫీ టెస్ట్ అని ఉంటుంది. ఇప్పుడు మ్యాండిబులర్ అడ్వాన్స్మెంట్ ఒక లిమిట్ ఉంటుంది మాకు. యూ కెనాట్ డూ ఇట్ ఫర్ మోర్ దెన్ 7 mm. సో 7 mm ఫిజియలాజిక్ లిమిట్లో వాళ్ళు స్లీప్ యాప్నియా నుంచి రిలీవ్ అవుతున్నారా లేదా అన్నది వీ హ్యావ్ టు డూ సంథింగ్ కాల్డ్ PSG టెస్ట్, పాలిసోమ్నోగ్రఫీ. అంటే నైట్ టైం స్లీప్ టెస్టింగ్ వన్స్ ఇన్ ఎవ్రీ 6 months 8 months చెక్ చేసుకుంటూ అది రెగ్యులర్గా వాడటం వల్ల వెరీ గుడ్ రిలీఫ్ ఉంటుంది.